안녕하세요. 오늘은 감기 몸살 증상에 대해서 이야기해 보도록 하겠습니다. 먼저 환절기가 되거나 겨울이 되면 꼭 빠지지 않는 게 감기라고 생각을 합니다. 감기는 독감이나 코로나보다 약한 편이지만 가장 유행하는 감염병이기 때문에 더 조심할 필요가 있습니다. 감기 몸살의 원인과 증상에 대해서 간단하게 요약해 보겠습니다. 감기 몸살 원인은 감기는 바이러스에 의해서 걸리는 감염병입니다. 변이 바이러스가 계속 생겨서 따로 치료제가 없고 증상을 완화하는 약들만 처방되고 있습니다. 감기는 독감처럼 심하진 않지만 일상생활에 불편함을 주기 때문에 조심하는 것이 저는 상책이라고 생각합니다. 특히나 코막힘, 기침, 두통, 근육통 등의 다양한 증상이 있습니다. 면역력이 떨어지면 더 잘 발생한다고 합니다. 감기 몸살의 증상은 방금 말씀드린 대로 근육통과 기침, 콧물, 그리고 오한까지 있기 때문에 몸살에 걸리면 정말 일상생활이 불편하고 특히 주중에 걸리면 정말 골치 아프죠. 심한 경우 설사도 나타날 수 있다고 해요. 그리고 말씀드린 대로 감기는 감기의 경우 치료제가 없습니다. 그래서 면역력을 높일 수 있는 음식이나 증상을 완화해주는 약 등을 복용하시고 일주일 정도면 자연적인 치유가 된다고 합니다. 이때 특히나 잘 쉬고 잘 먹는 것이 중요하다고 하니까 면역력을 높일 수 있는 음식 등을 잘 같이 섭취해 주시면 더 좋지 않을까 싶습니다. 그래서 오늘 영상 여기까지.